สวัสดีพี่น้อง สบายดี พบกับช่องเจซีเช่นเก่าเช่นเคย ในวันนี้ หลังจากแล้วข้าวแล้วน้ำ ข้าวน้องลงไปเกี่ยวข้าวเจ้า ก็บ่ได้ลงไปเกี่ยวนะคะ มันบ่หลาย เขาเกี่ยวกันอีกหน่อยหนึ่ง นี่ก็สิพากันป่วงนะคะ สิไปหาอำมาลา มาสู่หญิงเจี๊ยบอยู่ เพราะว่าตอนนี้นั่งแล้วหรือบ่คะ อ้าว มาแล้วเหรอ เสร็จแล้วเหรอ ไปไหนก็ไป สวัสดีค่ะ สวัสดีค่ะ เสร็จแล้วบ่นี่ เออ เดี๋ยวก่อน จะไปไหนกัน ฉันว่าจะไปหาอำมาลา ไปหาเรื่องอะไร เรื่องอะไรก็ไป นางก็ง่อยๆ อยู่ โทรมาหานางกับเมื่อยอยู่ในห้องนะคะ อ่ะ สวัสดีพี่น้องกองไก่แล้วไหม สวัสดีค่ะพี่น้องกองไก่ น้องโชค คนทางหลังคนเฟื่อง ก็ไปบิ๊ก ไปตัดชุดไปดูด้วย เดี๋ยว ตัดอยู่ไส บ้าน บิ๊กก็สิไป แน่ ขี่รถ ตัว รถไปนั่นไหนต่อ ถ่ายวิดีโอนำไปสิ ถ่ายคลิป มาพี่ มาพี่ เออ ไปเร็วๆ มา แต่งตัว มาถึงนาอำมาลาแล้วค่ะ แต่หญิงเจี๊ยบยังไม่ซอดเลยค่ะ นางอยู่ทางไหนเนาะเนี่ย ขี่คนละคันมากับหญิงเจี๊ยบพี่น้องเอ้ย เพิ่นมากับลูกชายเพิ่น เจซีก็เลยแม่งมาก่อนนะคะ อำมาลาไปไหนแล้วอ่ะ สบายดีเอ้ยบน เฮ็ดหยังอยู่ อำมาลาไปทางใดแล้ว โอ้ เห็นแล้ว เห็นแล้ว คือเป็นตาต่ายแท้คะ น่าคือเบิดสภาพแท้พี่น้องเอ้ย อีนี่ มึงมานอนอะไรตรงนี้ ทำไมมึงไม่นอนห้อง เย้ง คืออึดหม่องนอนแท้กะ เป็นจังใด เป็นจังใด คือจังว่าเมื่อยหม่อยหมดสอยเหม็นแท้คะ ตำแต่งหลายบ่ เฮาแนวใด ตำแต่งหลายจนมัน ช่องกิน กิน กิน กัน บ่แม่นมดลูกอะ มันรูลงหั่นบ่ยิง มดลูกย้อนยอสงขาด ใช่ตัวใดคือ มาคนละคันกับหญิงเฒ่านะ กับเพิ่นมากับลูกชายเพิ่น แล้วเพิ่นสิมาตัดเสื้อ แล้วฉันก็ขี้คร้านถ่า ฉันก็มาก่อนนะคะ แล้วมีโครงการจะไปไหนเอ่ย วันนี้เธอบอกว่า เธอจะพาฉันไปไหน ไปกินปงกินปลาเหรอ ไปกินปลานะบ่าวมิงเจ้าค่ะ เออ เพิ่นแล้วละเขานะ ท่านได้แล้วใด เอาเนี่ย สิบ่ได้ไปซอยเลยบ่ซะ ฉันคือบ่ได้เตรียมอิหยังซะ ได้เกี่ยวฉันก็มีอยู่ เอายังเกี่ยวเข่าอยู่ เกี่ยว อุ้ย หามึงหมดแดงนะ ไม่ใช่เข่าตามึงเนี่ยนะ เกี่ยวอยู่ เพิ่นเกี่ยวอยู่เจ้าค่ะ อ้าย ว่าแต่ เกี่ยวแต่ยังบ่หลายดอก พอดีเฮาไปซ้ำหั่นเด้ เอาเป็นปอบติ ไปซ้ำแล้วก็ โอ้ย ไปซ้ำแล้วก็ให้เพิ่นยั่ว ยั่วกินปลาเพิ่น อ้าว นั่นๆ บ่ โอ้ เพิ่นสิอันดูดปลาให้กินบ่ เพราะว่าทักไปแต่เช้าก็บ่ได้ตอบ จักงอนหยัง อันผัวหลวงนี่ก็เอาใจยาก ถ้าเมียทั้งหลายแหล่บ่จัก เมียนั่นก็บ่อยากว่างอยู่นะคะ โอ้ย พี่น้องเจ้าค่ะ แล้วเวียกแล้วงานของตัวเองก็พุ้นละค่ะ กับสิไปหาหมู่พุ้นละค่ะ อุ้ย เอาอีนี่กู เนาะ โซมจัง แล้วของตัวเองก็บ่ได้ว่าสิเฮ็ดเวียกของตัวเองได้นะคะ ของลูกของผัวเปล่าวะ ของลูกของผัวอีกเจ้าค่ะ ฉันจังว่าเว้ากับอันพ่อใหญ่หมิงอยู่ว่า ปีหน้าบ่ต้องมาซอยฉันเด้อ เออ ฉันขี้คร้านไปซอย ขี้คร้านไปซอยเธอ คันคือของเองยังว่าน้อยเดียวเนาะ เออ แล้วก็จะปลูกผักปลูกหญ้าก็ให้มันกระแดงหั่น ลงแล้ว ซะก่อน ลงแล้วบ่สวนน่ะ กำลังปลูกค่ะ กำลังปลูก ไปว่าโพดโพ มันก็บ่แม่นตายเบิดแล้วบ่ เออ เราถามอยู่เมื่อวานนี่ อาจิอำมาลาเพิ่นบ่มาเอาบ่มันน่ะ ฉันทัก หัวหนึ่งนะ หัวละโลปลายก็มี ป๊าด โพดโพว่ามันลาว หมากหัวใหญ่เนาะ สิมาปลูกไว้อยู่ คันมื้ออื่น คันอันนั้นว่างแล้วก็ไปสู้ มื้ออื่นเนาะ เพราะว่าเรา มื้ออื่นอาจสิได้ไป นางบ่มาเอาบ่ มื้ออื่นนะสิได้ไปหลายทาง บัดนั้นพอเพื่อนเรียกแก้วข่าว เพราะว่าเมื่อย นางอำมาลาก็เมื่อยแฮง เมื่อยพี่น้องเอ้ย หลายคนก็ว่า เออ ได้พอกได้พินแล้วก็เงียบอิบซิม บ่เงียบอะไรคะ มันสิตายนะคะ เออ มันบ่มีแฮง เขาอยากถ่ายคลิปแบบ แม่น เรื่องเทื่อนน่ะก็ถ่ายคลิปก็จนขี้คร้าน พี่น้อง ฮอดจะเว้า มันลาบ ลาบ ได้พินแล้วก็ลาบ สิได้มีลงมีลาบ ลาบ ลาบสลอง ลาบเป็ด จ้า ลาบค่ะ ลาบ ลาบแน่นอนเจ้าค่ะ ลาบเป็ด ฮัก เว้าบ่เว้าแล้วก็สิเว้าแล้วค่ะ ก็เห็นยอดเงินเข้านะคะ 133 เหรียญนะ ออกมาพอดีเบิดละค่ะ ยังมันคือบ่เข้าอันนั้นเนาะ มันทยอยเข้านั่นแหละ จัก คือมันได้ส่ำนั้นก็บ่รู้นะคะ ฉันสิเลิกเฮ็ดยูทูบเลยนะคะ เออ คันมึง เนาะ ยอดวิวมึงได้ส่ำนั้น กูสิได้ส่ำใดซะอีนี่ เออ กูสิบ่ตาย เพราะว่าเติมเงินเดือนหนึ่งก็แม่นน้อยๆเนาะ ตอนนี้ก็รอยิง ก็ยังสิบ่มีผู้อยู่เบื้องหลังอีกแห่งตาย เออ เซาเฮ็ดนะคะ ได้เดือนละอัน 133 เหรียญนะคะ เออ โพดโพ โอ้ย เลี้ยงเป็ดเลี้ยงไก่ขายดีกว่านะคะ โลละ 100 บ่ เป็ดก็โลละ 100 โลละ 80 ไว้ โอ้ย เปลืองอีกเฮ้ย เพื่อสิเลี้ยงใหญ่ เป็ดไก่ก็อย่าไปเลี้ยง อย่าไปเฮ็ดเลี้ยงคือเต่งเถอะ เต่งน่ะเลี้ยงปลาปลามีแต่ครบครบ ยังมาตายเอาก็ตายเอา ตายเอา ตายเอา ย้อนอยากเลี้ยงเอาประดับบารมีคือนางก็คือสิเฮ็ดบ่ได้ล่ะพี่น้อง บ่มีเงินซื้อห้ำซื้อหยังให้ ทั้ง กินคือนาง ห้ำทั้งหัวอาหาร ผัดห้ำก็บ่แม่นถูกๆเนาะ เอ้ย ห้ำน่ะมันแพงกว่าฮอดข้าวค่ะ สอบละ 220 ห้ำน่ะพี่น้องเอ้ย อิหยังสิมาสู้ โอ้ย เฮ็ดเพจแต่ก็เด้อ ก่อนสิไปหาผัวรวมก็ได้พี่น้องค่ะ ใช่นามัน บ่ได้ตอบ บ่ได้เติบ นี่ลัดป่าลัดเขาไปนี่ ไปมื้อแรกก็ฉันก็ลงป่าลงถีบ ไปทางนี้ แม่น ทางไปทางใด ทางขึ้นสะพาน ทางเขาไปหาเห็ดหั่นเด้ สาวแป้งกระป๋อง ใส่ของ รอนางเฒ่าค่ะ สงสัยเพื่อฮอดหน้า ปกติเที่ยงพุ้นล่ะค่ะ เอ้ย พอดีกินข้าวเพลเลยเฮ้ย เฮาก็ฉลาดนะติล่ะ เออ เออ เนาะ ข้าวบ่ได้ถือมาเพื่อชุมเจ้าเด้อ ปฏิบัตินะ บ่ได้นัดเธอก่อนบ่ เฮาแนวใดนี่นะ ไปแบบนั้นเลยบ่นี่ ไผ บ่าวมิง บ่าวมิงนะ ทักไปแต่เพิ่นบ่ได้อ่าน บ่ได้ตอบ เพิ่นเฮ็ดเวียกเพิ่นนะ สงสัยก็ทักไปแต่เช้า เราไปแบบไม่นั่นเลย ไม่ต้องตั้งตัวเลย แม่เพิ่นว่าปลาในหนองอะหลายเด้ ปลาข่อปลาเข็ง โอ้ย เว้าแล้วก็เว้า สิไปเอาสวิงก่อนซั่นน่ะ ไปสอนเอาปลา ซั่นปลาเข็งปลาข่อก็มีแล้วนะ ไฮ่นา เออ แล้วเจ๊พอลล่าก็จะมาใช่ไหม มาไหม มา เพิ่นน่าจะมา โอ้ เพิ่นมา อยู่ แล้วเพิ่นฮู้หน้าแล้วบ่ มา บ่ฮู้ เพิ่นสิโทร แต่ว่า เดาเอาเนาะ เฮ็ดเพจก่อนนะครับ ก่อนสิไปหาผัวรวมเลยครับ หญิงแก่เนี่ย โอ้ย ฉันมาถ่าหล่อนนะ กันนะ เพื่อนนางสิกินข้าวค่ะ ซึ่งก็เลย ฉันไปก่อนนะเฒ่า อ๋อ มาเธอก็มากับลูกชายนะคะ ลูกเด็ด ลูกชายอีกว่าเด็ด อ๋อ กับบิ๊กซี่ มากับบิ๊กซี่ นางก็บ่อยู่บ่ได้กินเดี๋ยวนี้ นางมีวางผอกวางแผน โครงกอกโครงการอนาคตเรียบร้อยแล้ว ค่ะ นางบ่ได้ว่างบ่ได้ว่องนะคะ ต่อไปนะ นางก็อาจสิบ่ได้ไปกับฉันแล้วล่ะ ฉันสิได้ไปผู้เดียวสายเดียวเฮ้ย ทักถามกับเงียบอินทิมนะคะ ซุมื้อนี้ค่ะ ไปได้ไหมฮะ ป๊าด กี่โมง สิ 10 โมงเลย 10 โมงแล้ว ถ่าตั้งแต่เช้า เอา คันแม่นช้า ฉันน่ะ ฉันมาสู่ตั้งแต่ 8 โมงค่ะ เอา ก็ยังว่าเฮาไปซ้ำ ก็ยังว่าเนาะ ฉันมาสู่นางน่ะตั้งแต่ 8 โมง นางกะเอานั่นเอานั่นกันแล้วก็ถ่านาง แต่ตอนนี้จักเขาสอบสาย อันตัดชุดน่ะก็ตัดบ่ทันแล้วบ่ ชุดอิหยังของนางก็ยังว่าจังนางว่าสิมาตัดชุด โอ้ย ตัดแต่เมื่อวานนี่ยังก็สิยังบ่ได้ไปตัดอยู่ ตัดชุดอันน่ะโหวตให้นางเด้อพี่น้องเอ้ย นางตั้งใจแท้ๆ นางเฒ่านั่น อ๋อ อันนั้นบ่ ค่ะ แล้วเรานี่แหละก็จะได้พานางไปอยู่เหมือนเดิมนั่นแหละ เบิดอัน 100 ล้านวิวแล้วก็บาดนี้คฤหาสน์อีกแล้วบาดนี้ เนาะ เนาะ มันก็บ่สุดจักเทื่อได้เฮ้ย กันวันนี้ละ มีสาวมีจักมี กว้างๆจักมี ถามกูก็ส่งเรียกว่ามึงไปวัดเอาโลดกูเลยว่า มึงไปวัดเอาโลด เขาเลยอยากถาม โอ้ย ยังบ่เห็นสอดอยู่เด้เฮ้ยเอ้ย ราคาพี่น้องก็สิได้ไปพ้ออันหน้าบ่าวมิงต่อนะคะ เฮากะกะเอาซะมัน ไปเห็นตัวสิตกใจดอก ไฮ่นาเพิ่นน่ะ เหรอ มีแต่ไฮ่นา จำสนามบินนะคะ โอ้ย พอดีฉันซักแงกๆลงหันเลยพอดี เอาฉันน่ะ เอามาละ บ่ได้เตรียมอิหยังเลย เอามาละไปมื้อหนึ่งกลับมาค่ะ จนลุกบ่ได้พี่น้อง เจอของใหญ่ บ่ได้ไปเด้อค่ะ ตื่นมาพอลงไปแก่ข้าวของตัวเองอีก หลับค่ะ หลับยันค่ำค่ะ ยันค่ำจนสวย เจอของใหญ่ยาวอำมาลาจนดอน เพราะว่า เจอของใหญ่ของยาวไม่ลืม วันนี้จะไปแก้มือใหม่แบบว่า ไปแก้มือใหม่ค่ะ ว่าอีหลี ฉันบ่ได้เตรียมอิหยังเลย ฉันบ่ได้คิดว่าเธอจะไปเกี่ยวข้าวนะ ว่าสิไปกินปงกินปลา สิเตรียมอิหยัง จักสิมีอิหยัง เอา เฮาว่าไปเกี่ยวข้าว ฉันก็ เออ เออ ไป อิหยัง ซ้ำ ถุงมงถุงมือก็บ่ได้ถือ นี่ในกระตารถก็มี ของเธอได้ใส่ เกี่ยวก็มี โอ้ย เฒ่าเอ้ย เออ ฉันมาถ่าอยู่ในเฮือนน่ะก็ถ่าแล้วรอบนึง นางขับรถ นางขับรถแบบรักชีวิตตัวเองนะคะ คอยตอด เธอก็รู้อยู่ ไม่เหมือนอเมร่าใช่ไหม นางใส่น้ำมันตราเต่า มันเป็นน้ำมันบ่ หรือเป็นน้ำคนขับ ป้า ฉันว่าฉันขี่ช้าแล้วนะ ฉันขี่มานี่นะ โอ้ย อุกอั่งซังใจเด้อพี่น้องค่ะ ไปสวยดีกว่าไม่ได้ไป ฉันนี่เกลียดการรอคอยนะ ฉันเกลียดการรอคอย ฉันไปไสเลย ฉันจะ ต่างไปเล่น ต่างไปสถานที่ ต่างไปเฮ็ดกิจกรรม ต่างสถานที่นั้นเนาะเจ้าค่ะเนาะพี่น้องเนาะ ไปเฮ็ดกิจกรรมนะ คือยังไปยะไปตบกันแย่งผัวรวมบ่คะ แนวใด เออ อันไปสถานที่อื่นก็บ่เข้าใจคือกันกับพ่อใหญ่ยูทูบนะคะ ตั้งว่าบ่ได้เตะ บ่ได้ดัน บ่ได้ยิงเลย นอนนั่นแหละ อำมาลาถึงบ่ได้อยากไปถ่ายหม่องอื่นน่ะพี่น้องเอ้ย ของขนาด อันถ่ายบริเวณหม่องเพิ่นเคยเห็น พ่อใหญ่ยูทูบเคยเห็นน่ะก็ขึ้นอยู่ ก็พอขึ้นอยู่ค่ะ เพิ่นบ่คุ้น ถ่ายบ้าๆบอๆตั้งไว้ปกๆนี่ก็ขึ้นอยู่ ไปทางอื่นแล้วเพิ่นย้านผีว่าจังเลย พอไปถ่ายหม่องอื่นแล้วก็อาซั่นนั่นแหละค่ะ เบิ่งสามมื้อก็ยังคือเก่านะคะ อันยอดวิวนะคะ เออ โอ้ย ของเธอสิส่ำใด ของฉันหลักพันนะคะ มาตั้งปกไว้แถวเดิ่นนี่ก็เบิ่งอยู่ ก็โอเคอยู่ สังเกตอยู่ค่ะ ถือ M16 มายิง หม่องเขาเจ้าบ่เคยเบิ่ง เขาเจ้าก็บ่เบิ่ง บ่เฮือนใด คือพ่อใหญ่นำยูทูบอันเว้าปรึกษากันมื้อเช้านี่ เฮ้ย อันไปถ่ายนางนี่น่ะก็บ่ได้ขึ้น เฮ้ย เออ ของพ่อใหญ่ยูทูบน่ะบ่เคยเห็น อย่าเว้า แต่ก็กูนี่ได้แฮงแล้ววะ เออ โอ้ย เอาเป็นว่าถ่านางเฒ่าก็จักหน่อยพี่น้องเอ้ย จังสิได้ไปพ้อกัน หรือว่ามื้อนี้อันบรรดาเมียรวมสิบ่ตบแย่งผัวบ่คะ คือว่าแนวใด สิมาคบหน้าคบตากันบ่นะคะ มื้อนี้วัน ก็ยังว่าไปเฮ็ดกิจกรรมตบผัวหลวง มื้อนี้วันเสาร์เนาะ พรุ่งนี้วันอาทิตย์ พรุ่งนี้วันอาทิตย์ มื้อนี้ 10 เท่าไหร่ มื้อนี้วันที่เท่าไหร่ 6 บ่เว้ย 6 บ่ วันที่ 6 มื้ออื่นที่ 7 วันที่ 19 บ่ ลอยกระทงน่ะ แม่น เฮาสิจัดหม่องใด หม่องนี้บ่ คือแนวใด เตรียม จักจะทำยังไง ฉันก็ยังไม่รู้เลยนะ ฉันว่าจะกินแบบว่าปลาพงปลาเผาอีหยังแบบว่ากินอีหยังเป็นหยังวะเนาะ อันนี้คือกินปลาเผาเนาะ กินปงกินปลาอีหยังก็ว่ากันไป เจ้าค่ะเนาะ นะคะ จังติดตามนะคะ ว่าวันนี้พวกบรรดา ก็สิเว้าเซิบๆไปก่อนเนาะ เมียเมีย ไหนๆก็แล้วข้าวแล้วน้ำแล้วเนาะพี่น้องเนาะ มันสิกินหยังก็สิกินนี่แหละค่ะ เป็ดไก่นางก็มีนะคะ ขี้คร้าน แต่บ่ค่ะ ค่ะทุกคน ขี้คร้านอีกแล้วพี่น้อง ก็ยังว่าเรียกไว้ให้ปลาปลามี เดี๋ยวรอหญิงแก่ก่อนนะคะพี่น้องคะ คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ก่อนนะคะ ถ้าหญิงแก่มาแล้วก็สิไปนัดพบกันอยู่ที่นาบ่าวหมิงพุ้นล่ะค่ะ เจซีก็ยังบ่เคยไปดอก แต่ว่ามาลาเคยไปแล้ว แล้วก็สิให้เพิ่นได้ละพาไป เอาเป็นว่าเก็บภาพบรรยากาศไว้ส่ำนี้นะพี่น้อง ขอบคุณหลายๆ ขอบคุณกำลังใจให้เจซี ฝากเป็นกำลังใจให้พวกนาง แล้วก็ทีมงานมาสู่คนพี่น้อง นี่เด้อเจ้าค่ะเด้อ พวกนางก็เฒ่าแล้ว ฮอดครึ่งคนแล้ว คือสิอยู่บ่ได้โดนดอกพี่น้องเอ้ย ซอยผลักดันอยู่เบิ่งพวกนางเด้อ พวกนางก็เป็นคนที่บ่มีลูกมีผัวนะ มีปมด้อยนะเจ้าค่ะเนาะ บ่มีลูกมีครอบครัวนะ ก็เฒ่ามาแล้วก็อยู่กับลูกกับหลานนั่นแหละ บ่มีพี่น้องเบิ่ง พี่น้องแยง พี่น้องดัน แล้วก็จักสิจั่งใดแล้วเนาะ เขาเจ้าเนาะ ก็ย้อนพี่ย้อนน้องนั่นแหละ แม่น อยู่ได้ซุมื้อนี่ก็บ่ได้ลืมบุญกองบุญคุณเจ้าดอก เบิดสู่ผู้สู่คนนั่นแหละเจ้าค่ะ โดยสบายดี สบายดีพี่น้อง เดี๋ยวรอหญิงแก่มาก่อนนะคะ มาเถินเท้า